อาอายน้อยทำบุญใหญ่ในคืนเช้าวันพักแฮม ทักทายสบายดี FC แฟนคลับของอาอาย สกุณพร ลูกสาวของบอสนก พงศกร มาพบมาพ้อกันคลิปนี้ ฝ่าประเด็นดราม่าที่มันเกิดขึ้นในช่วงมื้อวานและกะค่ำคืนที่ผ่านมานี่ เรื่องน้ำอบน้ำหอมยังบ่ทันจบลงด้วยดี ติดตามมาเรื่องที่พงที่พัก ศิลปินเสียงวิหคถูกไล่ออกรีสอร์ทกลางดึกมื้อคืนนี้ กลายเป็นกระแสฮือฮา กลายเป็นกระแสประเด็นดราม่าทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะคนลาวคนไทยพากันเสพข่าวดราม่ากันว่อนโซเชียล แต่ว่ามื้อเช้านี้ ท่ามกลางประเด็นดราม่าก็ยังมีเรื่องราวดีๆ เกิดขึ้นในครอบครัวเสียงวิหค บอสน้อยอาอายในคืนวันพักแฮม พากันเนาะ ปูเสื่อปูสาดนอนอยู่ตามลานวงลานวัด นอนอยู่ท่ามกลาง ต่อหน้าเมรุเผาศพ ต่อหน้าอีหยังต่างๆ อยู่ในบริเวณวัดนั่นแหละ ท่านผู้ชม FC แฟนคลับ เป็นบอสน้อยที่คลุกคลีอยู่กันกับพ่อๆ แม่ๆ อยู่กันกับลูกน้องได้ดีที่สุดอีกบอสน้อยคนหนึ่ง อยู่ในแวดวงการหมอลำก็ว่าได้ ขออภัยทุกคน ซึ่งเป็นตาฮัก ซึ่งเป็นตาแพง เป็นบอสในอนาคตเนาะ ที่ FC แฟนคลับ ที่ลูกน้องภายในวงให้ความเคารพนับถือ อันนี้แหละเขาเอิ้นว่าบอส บอสต้องคลุกคลี บอสต้องอยู่แบบนี้แหละ ซึ่งอาอายถูกสอนมาดี ถูกบอสนก บอสนุสอนมาดีเนาะ น้องก็มีจิตใจเมตตาโอบเอื้ออารีเนาะ ท่ามกลางประเด็นดราม่าเนาะ ดราม่าน้องกะแชร์คือกันเด้ น้องกะแชร์ น้องกะเคลื่อนไหว น้องกะประกอบคำคิดคำเห็น ถึงว่าน้องอายุเพียงแต่ 13 ปี แต่ว่าวุฒิภาวะการเป็นบอสบ่ธรรมดา อาอาย สกุณพร มื้อเช้านี้เนาะ ตื่นขึ้นมาแล้วกะมีแม่ประกายดาว แล้วกะมีแม่ปานดำ คำคูณ สองแม่ผู้ที่เป็นหลักเป็นแหล่งช่วงนี้ อยู่คลุกคลีกับอาอาย สกุณพร พาน้องไปทำบุญ เอาเงินใส่ซอง เอาเงินพัตตุปัจจัยใส่ซองสีขาวไปมอบให้กับทั้งเจ้าอาวาส มอบช่วยเหลือวัดช่วยเหลือวาเนาะ ถึงแม้นว่าเฮาจะมาทำหน้าที่เป็นนักแสดงมาสร้างความบันเทิงให้กับวัด แต่เฮาก็ใช้สถานที่วัดเป็นหม่องซุกหัวนอน ใช้น้ำวัด ใช้ไฟวัด แล้วพวกเฮาก็จะช่วยกันเก็บเงินคำกำแก้วไปปอนช่วยเหลือวัด ค่าน้ำค่าไฟแม่นบ่ล่ะ ความจริงล่ะเฮาบ่เฮ็ดก็ได้ เฮาบ่ให้ก็ได้ ทางวัดเพิ่นก็อุ้มชูช่วยเหลืออยู่ แต่ว่าด้วยความว่าเฮาก็เพิ่งพาอาศัยวัด มีจิตใจเลื่อมใสศรัทธาอยู่ในพระพุทธศาสนา ก็เลยพากันโฮมเงินผู้ละเล็กละน้อย ไปถวายเพิ่น หลังจากนั้นก็ไปหยาดน้ำอยู่ต้นไม้อยู่ลานวัด อธิษฐานสิ่งใดที่มันเกิดขึ้นกับชีวิตแล้วก็กับเสียงวิหค ก็ให้มันผ่านพ้นไปด้วยดี อันนี้คือแบบอย่างที่ดีของบอสน้อยอาอาย ท่านผู้ชม มีคลิปสั้นๆ เล็ดลอดออกมาเนาะ จากแม่ประกายดาวก็ดี จากแม่ปานดำ คำคูณก็ดี ที่ถ่ายมาเล็กๆ น้อยๆ เนาะ ซึ่งอยากให้ทุกคนไปเห็นภาพบรรยากาศ คันกรณีว่าบ่มีแม่ๆ เหล่านี้ บ่มี FC แฟนคลับ บ่มีพ่อมีแม่ บอสนก บอสนุ สั่งสอน น้องอาอายก็คงจะเดินบ่ถูกทางมาถึงทุกวันนี้ หวังว่าทุกคนเห็นคลิปนี้แล้วจะกดไลค์กดแชร์เข้ามาคอมเมนต์ไปชมพร้อมๆ กันเลย เล่นเกมเป็นอันเองครับ แชร์มา โอเค วางเลยลูก แล้วก็มานั่งตรงๆ นะทีเนี้ย นั่งตรงๆ มาเรียงแถวนี้ นั่งเรียงแถวนี้ก่อนจ้า โอ้ เสียงวิหคมาแล้วทีมจะต้องมีอะไรบ้าง หันเป็นแม่ หันเป็น หันตรง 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 ถ่ายรูปสวยๆ นะ เพราะน้องอายนี่เป็นดาวเด่นของเสียงวิหคนะ อย่าไปลงเฟซเนี่ย เพราะเมื่อคืนนี้เห็นลงเฟซวัดสีทองแล้ว ถ่ายไปหรือเปล่า มีแต่เล่นเกมเป็นอันนี้ ห็นบ่ทุกคน ความดีนี่นะเนาะ การสั่งสอนของผู้นำวงนี่ หรือว่าการสั่งสอนของผู้หลักผู้ใหญ่นี่ วิธีสอนเด็กน้อยที่ดีที่สุดก็คือให้พาเฮ็ดพาทำ บ่แม่นว่าจะสิว่านั่นนี่นั่นนั่น สั่งเอาสั่งเอา ก็คือมันบ่ค่อยจำดอก แต่ว่าวิธีการสอน สอนแบบนิ่มนวล พาเฮ็ดพาทำ เด็กน้อยอายุส่ำนี้ เขาจะสังเกตแล้วก็จะจดจำ ผลสุดท้ายมันจะได้ดีกว่าสั่งนู่นนี่นะ อ่ะ เฮ็ดนั่นเด้อ เฮ็ดนี่เด้อ แล้วผู้ใหญ่บ่พาเฮ็ด ผู้ใหญ่บ่พาทำ มันจะบ่ได้ผล สิ่งที่ดีที่สุดคือแม่ปานดำกับแม่ประกายดาวเฮ็ดถูกต้องที่สุด อ๊ะอายจะเติบใหญ่ขึ้นมาเป็นศิลปินหมอลำที่มีคุณภาพอีกผู้หนึ่ง กล้าการันตีมา ณ ที่นี่เลย หลังจากคลิปนี้ถูกโพสต์ไป FC แฟนคลับเข้ามาถล่มคอมเมนต์ โอ้ย เกือบ 200-300 คอมเมนต์พุ้นน่ะ คนนี้บอกว่าอนุโมทนาบุญค่ะ ว่าซั่นเด้ ผู้นี้บอกว่าสาธุ สาธุจ้า เฮงเฮงปังปังเด้อจ้า เห็นบ่ล่ะ คนนี้ก็บอกว่าอนุโมทนาค่ะ ขอให้เฮงเฮงรวยรวยนะคะ ว่าซั่นเด้ สาธุจ้า ขอให้มีแต่ความสุข สุขภาพร่างกายแข็งแรงนะคะ ว่าซั่นเด้ บุคคลต่อมาบัดเนี่ย คนต่อมาก็บอกว่า สาธุเด้อ ขอบใจเด้อ ว่าซั่น สุขภาพร่างกายแข็งแรง เจริญรุ่งเรือง ทั้งย่าปาน มีตู้ หลานอ๊ะอาย ว่าซั่นเด้ โอ้ย ท่านผู้ชม ต่อมากับคนนี้อีกบัดเนี่ย คนนี้บอกว่า สาธุค่ะ ร่ำรวย ขอให้เจริญรุ่งเรือง เดินทางแคล้วคลาดปลอดภัย ขอให้มี FC แฟนคลับหลายหลายเด้อ ว่าซั่น มีอีกบ่ มีอีกบ่ มีเป็นร้อยปลาย อนุโมทนาสาธุบุญด้วยจ้า ว่าซั่นเด้ สาธุจ้า ขอให้เฮงๆ ปังๆ ว่าซั่น สาธุค่ะ ขอให้หม่ามี้ย่าปานน้องอ๊ะอาย มีแต่ความสุขเจริญรุ่งเรืองยิ่งๆ ขึ้นไปนะคะ อันนี้คือ FC แฟนคลับ หลังจากที่เห็นบอสน้อยอ๊ะอายทำบุญร่วมกันกับสมาชิกผู้หลักผู้ใหญ่อยู่ในองค์กร ต่างก็เข้ามาแสดงความยินดีปรีดา นี่แหละคือบอสน้อยแห่งวงการหมอลำคนต่อไป ต้องเป็นแบบนี้แหละซั่นเด้ ฝากกดแชร์ กดไลค์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำคิดคำเห็นอยากส่งกำลังแฮงใจ ส่งมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี